반갑습니다. 웰스입니다. 팝음악으로 배우는 영어 표현. 자, 이번 시간은 차분하고 자, 평화롭고 사랑스러운 노래 한곡 소개합니다. 자, 올드팝인데요. 가수는 존 덴버고, 곡명은 Sunshine on My Shoulders라는 곡입니다. 자, 1번부터 자, 12번까지 12개 노랫말 준비했고요. 자, 한 문장씩 살펴보도록 하겠습니다. Number 1. Sunshine on My Shoulders makes me happy. 내두 어깨에 비치는 햇살이 나를 행복하게 만들어줍니다. Number 2. Sunshine in my eyes can make me cry. 내두 눈에 비친 햇살이 나를 울게 만들지도 모릅니다. Number 3. Sunshine on the water looks so lovely. 물가에 비친 햇살이 굉장히 사랑스러워 보입니다. Number 4. Sunshine almost always makes me high. 햇살은 거의 항상 나를 기분 좋게 만들어줍니다. Number 5. If I had a day that I could give you. 만약 내가 당신에게 줄수 있는 하루가 있다면. Number 6. I'd give to you the day just like today. 나는 자, 바로 오늘 같은 날을 당신에게 드릴 겁니다. Number 7. If I had a song that I could sing for you. 만약 내가 당신을 위해 노래를 부를 수 있는 노래가 있다면. Number 8. I'd sing a song to make you feel this way. 당신이 이런 식으로 느낄 수 있게 만드는 노래를 부를 겁니다. Number 9. Sunshine on my shoulders makes me happy. 내 두 어깨에 비치는 햇살이 나를 행복하게 만들어줍니다. Number 10. Sunshine in my eyes can make me cry. 내두 눈에 비치는 햇살이 나를 울게 만들 수 있습니다. Number 11. Sunshine on the water looks so lovely. 물가에 비치는 햇살이 굉장히 사랑스럽게 보입니다. Number 12. Sunshine almost always makes me high. 햇살은 거의 항상 나를 굉장히 기분 좋게 만들어줍니다. 자, 이런 내용의 노래입니다. 자, 그리고 몇 가지 살필 표현은, 자, make가 굉장히 많이 나오죠? 자, 우선 1번 보면, 이때 make는 일반적인 오형식입니다. 자, me가 목적어, happy가 목적어입니다. 나를 행복하게 만들다. 자, 그런데 2번은, 이때는 make가 사역동사입니다. 자, 목적어로 동사 원형이었죠? 나를 울게 만들다. 그리고, 8번도 마찬가지입니다. 8번 보면, 이때는 make가 사역동사입니다. 목적어로 동사 원형이었죠? Make you feel, 당신을 느끼게 만들다. 그리고 4번의 make도 일반적인 오형식이고요. 그리고 9번의 make도 일반적인 오형식입니다. 자, 그리고 하나만 더 보면, 자, 5번 6번인데요. 가정법입니다. If, 만약 뭐뭐라면 가정하는 거죠. If절의 동사 과거형이 왔고요. 자, 6번의 조동사 과거형이 왔습니다. 자, 가정법은 사실의 반대입니다. 내가 이런 날이 있으면 당신에게 줄 텐데, 자, 이런 날이 없기 때문에 줄수 없다. 사실이 반대입니다. 자, 1번부터 12번까지 자, 전체적인 내용 살펴봤고요. 그리고 몇 가지 표현 알아봤습니다. 굉장히 평화롭고 정말 사랑스러운 노래입니다. 자, 유튜브 가셔서 꼭 들어보시기 바랍니다.